花谢阿罗哩多心经，观自在菩萨明心发谢阿罗哩多时，教遣我闻皆空，度一切苦厄，下利度，色不异空，空不异色，色即是空，空即是色，受想行识，亦复如是。下利度，是诸法空相，不生不灭，不垢不净，不增不减，是故空中无色，无受想行识，无眼耳鼻舌身意，无色声香味触法，无眼界乃至无意识界，无无明也无无明心，乃至无老死也无老死尽，无苦集灭道，无智也无智，依无所得故，菩提萨埵依发谛波罗蜜多故，心无挂碍，无挂碍故，无有相故，远离生死无相，究竟涅槃。三世诸佛依发谛波罗蜜多故，一阿耨多罗三藐三菩提。菩提发谛波罗蜜多，是大心咒，是大明咒，是无上咒，是无等等咒，令度一切苦，熏习不息，故说发谛波罗蜜多咒，即说咒文：伽帝伽帝，波罗伽帝，波罗僧伽帝，菩提萨埵诃。